हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। हरे कृष्ण प्रणमालंदरिकी हरे हरे कृष्ण कृष्ण प्रभुजी प्रणमालु। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती सरस्वती व्यासं ततो व्यासं ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भद्रेषु नित्यं नित्यं भागवत सेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके उत्तमश्लोके भगवति भक्तिर्भवति नैष्ठिकी। नैष्ठिकी। హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఈ శ్రీమద్ భాగవతం క్లాసుల్లో మనము భాగవతం 4వ స్కందము 13వ అధ్యాయమైనటువంటి ధ్రువ మహారాజు వంశ క్రమము అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. ఈరోజు ఈ అధ్యాయంలోని 10 మరియు 11వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయము 10వ శ్లోకము. ప్లీజ్ రిపీట్. జడాంధబధిరోన్మత్త జడాంధబధిరోన్మత్తః మూకాకృతిరతన్మతిః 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 లక్షితపతిబాలానాం లక్షితపతిబాలానాం ప్రశాంతార్చిరివానలః
ప్రశాంతార్చిరివానలః ప్రశాంతార్చిరివానలః జడాంధబధిరోన్మత్త మూకాకృతిరతన్మతిః జడాంధబధిరోన్మత్త మూకాకృతిరతన్మతిః లక్షితపతిబాలానాం ప్రశాంతార్చిరివానలః లక్షితపతిబాలానాం ప్రశాంతార్చిరివానలః హరే కృష్ణ. మొత్తం శ్లోకం చదువు. జడాంధబధిరోన్మత్త మూకాకృతిరతన్మతిః లక్షితపతిబాలానాం ప్రశాంతార్చిరివానలః హరే కృష్ణ. నరసింహదాస ప్రభు, బృందామాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. జడాంగబధిరోన్మత్త మూకాకృతిరతన్మతి లక్షితపది బాలానాం ప్రశాంతార్చిరివానలః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధనుర్ధనం జడాంధబధిరోన్మత్త మూకాకృతిరతన్మతిః లక్షితపతిబాలానాం ప్రశాంతార్చిరివానలః. హరే కృష్ణ. హరే కృష్ణ. కోటేశ్వరి మాతాజీ, రామాంజని మాతాజీ. హరే కృష్ణ ప్రభుజీ. జడాంధబధిరున్మోక్త మూకాకృతిరతన్మతిః లక్ష్మిత పరిబాలానాం ప్రశాంతార్చిరివానలః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నమస్కారములు. జడాంధబధిరోన్మత్త మూకాకృతిరతన్మతిః లక్షితః పతిబాలానాం ప్రశాంతార్చిరివాలనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మంజుభాషిణి మాతాజీ, లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. జడాంతబధిరోన్మత్త మూకాకృతిరతన్మతిః లక్షితపతి బాలానాం ప్రశాంతార్చిరివానలః. హరే కృష్ణ ప్రభుజీ. నేనేనా? మాతాజీ సిహెచ్ లక్ష్మీ మాతాజీ చదవండి. హరే కృష్ణ. జడాంధబధిరోన్మత్త ముఖాకృతిరతన్మతిః లక్షితః పతిబాలానాం ప్రశాంతార్చిరివానలః. హరే కృష్ణ. ప్రశాంతార్చిరివానలః. ఓకే. ప్రశాంతార్చిరివానలః. హరే కృష్ణ. హరే ధన్యవాదాలు. కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యమును చూద్దాము. హరే కృష్ణ. జడా జడ మూర్ఖుడు, మూర్ఖుడు, అంధ అంధ, అంధుడు, అంధుడు, బధిర బధిర, చెవిటివాడు, చెవిటివాడు, ఉన్మత్త ఉన్మత్త, పిచ్చివాడు,
పిచ్చివాడు మూక మూక మూగవాడు మూగవాడు అకృతి ఆకృతి అతత్ తత్ అట్లు కాకున్నను మతి అతని బుద్ధి బుద్ధి లక్షిత అక్షరః అతనిని చూసిరి అతన్ని చూసిరి పతి రహదారిపై రహదారిపై బాలానాం బాలానాం అల్పజ్ఞులు అల్పజ్ఞులు ప్రశాంతమగు ప్రశాంతమగు అర్చిహి అగ్నిజ్వాలలతో ఆకులతో ఇవ వలే లే అనలహ అగ్ని. హరే కృష్ణ. భావము అల్పజ్ఞులగు పాంతులకు ఉత్కలుడు జడుని వలె అందుని వలె మూగవాని వలె చెవిటివాని వలె ఉన్మత్తుని వలె గోచరించెను. నిజమునకు అతడు అట్టివాడు కాకున్నను ఆ రీతి కన్పట్టి బూడిద చే కప్పబడిన జ్వాలారహితమగు అగ్నివలే నిలిచెను. హరే కృష్ణ. భాష్యం. లౌకిక జనులు తయారు చేసేడి జగడము కలతను ప్రతికూల పరిస్థితులను తప్పించుకొనుటకు జడభరతుడు లేదా ఉత్కలుడు వంటి సాధు పురుషుడు సదా మౌనము వహించి పద్ములు అట్టి సాధు పురుషులను ఉన్మత్తులని చెవిటివారని లేదా మూగవారని తలతురు. నిజమునకు భక్తిలో పురోగమించిన వాడు భక్తిమయ జీవనంలో లేనట్టి వారితో సంభాషించ నిరాకరించును. కానీ భక్తిమయ జీవనమును గడుపు వారితో అతడు స్నేహంతో సంభాషించును. అమాయకులకు జ్ఞానబోధ కావించును. దాదాపు ప్రపంచమంతయు భక్తి రహితులతోనే నిండియున్నది. భక్తిలో పురోగమించిన ఒక రకమైన భక్తుడు భజనానంది అనబడుగా, అంటే గోష్ఠి ఆనందులైన భక్తులు భక్తి ప్రచారమును కావించి లోకంలో భక్తుల సంఖ్యను వృద్ధి కావింతురు. కానీ అట్టి ప్రచారకులు కూడా ఆధ్యాత్మిక జీవనమును ఇష్టపడని వారిని తప్పించుకొని తిరుగుచుందురు. హరే కృష్ణ. ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. ఇంకా శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయములోని 11వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్.
మత్వా తం జడమున్మత్తం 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 కులవృద్ధా సమంత్రిణః కులవృద్ధా సమంత్రిణః కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః వత్సరం భూపతిం చక్రుః వత్సరం భూపతిం చక్రుః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతత్ యవీయాం సంభ్రమే సుతం యవీయాం సంభ్రమే సుతం మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాము. మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం హరే కృష్ణ. నిన్న ఉంటే హ్యాండ్స్ రైజ్ చేయండి. హరే కృష్ణ. హరే కృష్ణ. మంజరి భావదేవిదాసి మాతాజీ, మేనకా మాతాజీ. హరే కృష్ణ. ప్రణామ్ ప్రభుజీ. మత్వా తం జడమున్మత్తం కులవృద్ధః సమంత్రిణః వస్తరం భూపతిం చక్రం యాం సంభ్రమే సుతం. హరే కృష్ణ. ప్రణామ్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః యవియాం సంభ్రమే సుతం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. నాగరత్నం మాతాజీ, మాధవి నీలప్ మాతాజీ.
హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మత్వా తం జడమున్మత్తం కులవృద్ధాః సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం. హరే కృష్ణ. హరే కృష్ణ. చంద్రావతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మత్వా తం జడమున్మత్తం కులవృద్ధా సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాం సంభ్రమే సుతం. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యమును చూద్దాము. మత్వా మత్వా తలచి, తలచి, తం తం ఉత్కలుడు, ఉత్కలుడు, జడం జడం బుద్ధిహీనుడని, బుద్ధిహీనుడని, ఉన్మత్తం ఉన్మత్తం పిచ్చివాడు, పిచ్చివాడు, కులవృద్ధాః కులవృద్ధాః వంశ పెద్దలు, వంశ పెద్దలు, సమంత్రిణః సమంత్రిణః మంత్రులతో, మంత్రులతో, వత్సరం వత్సరం వత్సరుడు, వత్సరుడు, భూపతిం భూపతిం ప్రపంచమునకు రాజు, ప్రపంచమునకు రాజు, చక్రుః చక్రుః వారు చేసిరి, వారు చేసిరి, యవీయాంసం యవీయాంసం అనుజుడు, అనుజుడు, భ్రమేహే భ్రమేహే భ్రమి యొక్క, భ్రమి యొక్క, సుతం సుతం తనయుడు. తనయుడు. హరే కృష్ణ. భావము. ఈ కారణమున ఈ కారణమున మంత్రులు, మంత్రులు కుల పెద్దలు, కులపెద్దలు, ఉత్కలుడు ఉత్కలుడు బుద్ధిహీనుడని, బుద్ధిహీనుడని, నిజమునకు పిచ్చివాడు అని నిజమునకు వాడు అని తలచిరి. తలచిరి. అందువలన అందువలన అతని సోదరుడగు అతని సోదరుడు వత్సరునికి వత్సరునికి రాజ్య సింహాసనమును రాజసింహాసనమును వసగగా వసగగా అతడు అతడు ప్రపంచమునకు రాజయ్యను. ప్రపంచమునకు రాజయ్యను. భాష్యము. హరే కృష్ణ. రాచరిక వ్యవస్థ ఉన్నప్పటికీ అది నిరంకుశ ధోరణిలో లేనట్లుగా గోచరించుచున్నది. రాజవంశము వారే సింహాసనమును అధిష్ఠింపగలిగినను మార్పులు చేర్పులు చేసి సింహాసనమునకు తగిన వ్యక్తిని ఎన్నుకొనుటకు వంశ పెద్దలు, మంత్రులు ఉండిరి. రాచరిక వ్యవస్థ ఉన్న చోట నేటి కాలమున కూడా మంత్రులు, వంశ పెద్దలు కొన్ని మార్లు రాజవంశంలోని ఒకదానికి బదులు ఇంకొక దానికి సింహాసనమును కట్టబెట్టుచుందురు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణములు ఇవ్వబడినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన చలాకయా చక్షుర్మిలితం యేన
తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈ అధ్యాయంలో విదురుడు అడిగి తెలుసుకోగోరినటువంటి ఆ అంశానికి ఇక్కడ మరి మైత్రేయ ముని తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో మైత్రేయుడు చెప్తూ ఉన్నారు, ఓ విదురా, ధ్రువుడు అడవికి పోయిన తదుపరి, ఎలాగో ధ్రువుడు అడవికి పోవడము తదుపరి భగవద్ధామానికి వెళ్ళడము అవన్నీ కూడా మనము పూర్వపు అధ్యాయంలో చూసాం. మరి ఇక రాజరిక వ్యవస్థ కనుక మరి ఆ వ్యవస్థలో తదుపరి సింహాసనాన్ని అధిష్ఠించడానికి ఆ రాజుకు సంబంధించినటువంటి జ్యేష్ఠపుత్రుడిని సాధారణంగా ఎన్నుకోవడం జరుగుతూ ఉంటుంది. అయితే ఇక్కడ వచ్చినటువంటి ప్రాబ్లం అంటే వాళ్ళకి ఏంటంటే అక్కడ ఉన్నటువంటి నెక్స్ట్ తదుపరి రాజును చేయవలసినటువంటి అంశంలో ఉత్కలుడు పెద్దవాడుగా ఉన్నటువంటి వాడు, కానీ అతడు పుట్టుక నుండే సంపూర్ణమైనటువంటి ఆధ్యాత్మిక భావనలలో ఉండడం వల్ల ఈ భౌతిక ప్రపంచం పట్ల అనాసక్తుడుగా ఉండి నిరంతరము పరమాత్ముని యందే ధ్యాస యందే ఉండి మరి ఆయన పరమాత్ముడు ఎల్లరి హృదయమునందు విరాజమానుడై ఉన్నట్లుగానో సమదర్శిత్వ భావాన్ని అందరిలోనూ ఆ భగవంతుణ్ణి దర్శించుకోగలిగినటువంటి పరబ్రహ్మ జ్ఞానము వికసించినటువంటి వాడు కనుకనే ఆ దేహబంధము నుండి ముక్తి పొందినటువంటి వాడు, అదే ఆయన నిర్వాణ స్థితిలో ఉన్నటువంటి వాడుగా ఉన్నటువంటిది. సో కనుక ఆయన ఆ విధంగా మరి మహోన్నతమైనటువంటి భాగవత స్థితిలో ఉన్నటువంటి బ్రహ్మభూత స్థితిలో ఉన్నటువంటి వాడు. సో కనుకనే బ్రహ్మభూత స్థితిలో ఉన్నటువంటి వాడు భగవద్గీతలో చెప్పబడినట్లుగా బ్రహ్మభూత ప్రసన్నాత్మ నశోషతి నకాంక్షతి.
సో ఆ విధంగా బ్రహ్మభూత స్థితిలో ఉన్నటువంటి వాడు మరి దేనిని కొరకు శోకించడు, దేనిని వాంఛించడు. ఉత్కలుడు కూడా అదే విధంగా ఉన్నటువంటి వాడు. కానీ అక్కడ ఆ ఉత్కలుడి యొక్క స్థితిని చూసినటువంటి ఆ కుల వంశ పెద్దలు, ఫ్యామిలీలో ఎల్డర్స్ ఎవరైతే ఉన్నారో వాళ్ళు ఆ తదుపరి రాజునుగా చేయవలసినటువంటి ప్రపంచానికి ధ్రువుడు పరిపాలించినటువంటి ఆ రాజ్యానికి రాజును చక్రవర్తినిగా చేయవలసినటువంటి ఆ సమస్త భూమండలానికి రాజునుగా చేయవలసినటువంటి బాధ్యత వంశ పెద్దలకు, మంత్రులకు అందరికీ ఉంటుంది. సో అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు, రాచరిక వ్యవస్థ ఉన్నప్పటికీ కూడా అది నిరంకుశ ధోరణిలో లేదు. ఎవడైతే అని రాజసింహాసనం పైన రాజు యొక్క పెద్ద కొడుకు అని కట్టి కూర్చోబెట్టలేదు. సో ఇది మనకి మహాభారతంలో కూడా కనిపిస్తూ ఉంటుంటుంది. అంబాలికలకు జన్మించినటువంటి వారిలో ధృతరాష్ట్రుడు మరియు పాండు రాజు. ధృతరాష్ట్రుడు పుట్టిగుడ్డువాడు, పాండురాజేమో అల్పాయుష్కుడుగా ఉన్నటువంటి వాడు. అయినప్పటికీ కూడా శాస్త్రబద్ధంగా పుట్టుగుడ్డివాడికి రాజ్యంలో జరుగుతూ ఉన్నటువంటి అంశాలను చూడడము సరైన కష్టంగా ఉంటుంది. కనుక ధృతరాష్ట్రుడికి బదులుగా అక్కడ ఉన్నటువంటి వాళ్ళు భీష్ముడు, మిగతా ద్రోణాచార్యుడు, కృపాచార్యులు వంటి వారు పాండురాజుకి శాస్త్ర సమ్మతంగా రాజ్యాన్ని అప్పగించినటువంటి పరిస్థితి. సో ఇక్కడ కూడా అయితే అక్కడ ఉన్నటువంటిది భౌతికమైనటువంటిది, అలాగే ఆధ్యాత్మికంగా కూడా ఉన్నటువంటి అంశం అది. కానీ ఇక్కడ మరి ఈ ఉత్కలుడు వారు చూస్తూ ఉన్నట్లుగా బయటకు మాత్రము ఈ 10వ శ్లోకంలో చెప్తూ ఉన్నట్లుగా 10, 11 శ్లోకాల్లో చెప్తూ ఉన్నట్లుగా జడాంద బదిర్ ఉన్మత్తమూకాకృతిరతన్మతి. సో జడుడు అంటే ఒక మూర్ఖుడు లాగాను, అంధుడు అంటే తన ఎదురుగా, సాధారణంగా ఏంటి అంధుడు, గుడివాడు అంటే మన ఎదురుగా ఏదైనా ఉన్నా కానీ చూడనట్లుగా. సో వాస్తవానికి మరి ఉత్కలుడు జడుడు కాదు, అంధుడు కాదు, బదిరుడు కూడా కాదు. ఎందుకంటే ఆయన ఆత్మానుభూతిలో ఉన్నటువంటి వాడు, ఆత్మానుభవ స్థితిలో ఉన్నటువంటి వాడు ఈ భౌతికమైనటువంటి దేని గురించి చూడడు. కనుక అలాగే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్పినట్లుగా ఒక భక్తుడు, అలాగే మనకి భక్తిలో పురోభివృద్ధి చెందడానికి ఉపదేశ అమృతంలో మరి రూపగోస్వాములు వారు కూడా చెప్తారు, అభక్తుల సాంగత్వాన్ని వదిలివేయాలి అని. సో కాబట్టి ఆ రాజమందిరంలో ఉన్నటువంటి వాళ్ళంతా కూడా ఉత్కలుడికి అభక్తులుగా కనిపించి వారి యొక్క సాంగత్వాన్ని వదిలివేయించినటువంటి వాడు. ఎందుకంటే ఓ భక్తుడు ఇంకొక భక్తుల యొక్క సాంగత్వంలోనే ఉండాలి అని చెప్తూ ఉంటారు. అలా ఉన్నప్పుడే భగవంత తత్వాన్ని గురించి, భగవంతుని గురించి పరస్పరము బోధించుకునేటువంటి అవకాశం ఉంటూ ఉంటుంది. కానీ ఒక అభక్తుడితో ఉంటే, ఈ లౌకిక వాదులతో ఉంటే లౌకికమైనటువంటి విషయాల గురించి, ఈ భౌతిక విషయాల గురించి మాత్రమే ప్రస్తావన వస్తూ ఉంటుంటుంది కదా. అంతే కదా, భక్తి భావనలో లేనటువంటి వాడితో సాంగత్వంలో ఉన్నాం అనుకోండి, రేపు ఆదివారం వస్తుంది కాబట్టి ఏ సినిమాకు పోదామరా బాబు, ఏ పార్కుకు పోదాము, ఇది ఆలోచిస్తుంది. అదే ఇంకొక భక్తులతో కలిసి ఉంటే, రేపు ఇస్కాన్లో ఎన్ని గంటలకు వెళ్దాము, అక్కడ ప్రవచనం ఉంటుంది కదా, ప్రసాదం ఉంటుంది, కీర్తన ఉంటుంది, కీర్తన ఎట్లా చేయొచ్చు, కీర్తన అని ఈ విషయాల గురించి ఆలోచిస్తారు. సో కనుక మరి ఒక భక్తుడు ఇక్కడ పూర్తిగా ఆత్మానుభూతి స్థితిలో ఉన్నటువంటి ఆయన ఈ భౌతికమైనటువంటి విషయాల ఎడ జడుడుగాను, మూర్ఖుడుగాను, అంధుడుగాను, అంటే ఈ భౌతిక విషయాలను చూసినా కానీ చూడనట్లుగాను, బదిరిగాను అంటే విన్నా కానీ విననట్లుగాను, ఒక పిచ్చివాడుగాను, అలాగే ఎవరితో, ఎందుకంటే అనవసరమైనటువంటి లౌకికమైనటువంటి సంభాషణలే జరపాలి వారితో మాట్లాడాలంటే. కాబట్టి వారికి కావలసినటువంటి లౌకిక విషయాలను గురించి మాట్లాడడం కంటే మాట్లాడకుండా ఉండడమే మంచిది. కనుక మూగవాడుగా ఉండేటువంటి అలా అనిపించినటువంటిది. వాస్తవానికి అటువంటి వాడు కాదు. ఎందుకంటే వారు
అక్కడ ఉన్నటువంటి వంశ పెద్దలు కానీ మంత్రులు కానీ వారందరూ కూడా ఆ ఉత్కలుడి యొక్క స్థితిని తెలుసుకోలేనటువంటి స్థితిలో ఉన్నటువంటి వారు. కాబట్టి అందుకే ఇక్కడ చెప్తున్నారు, అల్పజ్ఞులైనటువంటి వారు ఉత్కలుడు ఒక జడుని వలెను, అందుని వలెను, మూగవాని వలెను, చెవిటివాని వలెను, ఉన్మత్తుని వలె వారికి గోచరించాడు. వాస్తవానికి ఆయన అటువంటి వాడు కాకున్నా కూడా ఆ రీతిని వాళ్ళకి కనపడ్డాడు. ఎలా కనపడ్డాడో చెప్తూ ఉన్నారు ఈ శ్లోకంలో. లాస్ట్లో చెప్తూ ఉన్నటువంటి ప్రశాంతార్చిరి వానలహ, ప్రశాంతమగు అర్చి అంటే అగ్ని జ్వాలలతో, ఇవవలే అసల అగ్ని అంటే ఆ ప్రశాంతమైనటువంటి బూడిద చేత కప్పబడి ఉన్నటువంటి అగ్ని వలె. అంతే కదా, ఆ జ్వాలరహితమైనటువంటి అగ్ని వలె. అంటే ఎప్పుడు జ్వాలరహితంగా ఉంటుంది అగ్ని? అగ్ని చుట్టూ బూడిద పేరుకున్నప్పుడు లోపల అగ్ని ఉన్నప్పటికీ కూడా ఆ అగ్ని కనిపించదు. సో ఇక్కడ ఉత్కలుడు కూడా ఈ లౌకికమైనటువంటి జనులకు, అక్కడ ఉన్నటువంటి వారికి జడుని వలె, అందుని వలె, మూగవాని వలె, చెవిటివాని వలె, ఉన్మత్తుని వలె గోచరించను. కానీ నిజానికి అతడు ఆ విధంగా కాదు. అయితే ఒక అగ్ని జ్వాలారహితంగా బూడిద చేత కప్పబడి కనిపించినట్లుగా అతడు వారికి ఆ విధంగా కనిపించాడు అంటూ చెప్తూ ఉన్నాడు. సో అందుకే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, లౌకిక జనులను అంటే ఈ లౌకికమైనటువంటి జనులు తయారు చేసేటువంటి జగడమును, కలతను, ప్రతికూల పరిస్థితులను తప్పించుకొనుటకు ఉత్కలుడు లేదా అంతకు ముందు చెప్పుకున్నటువంటి జడభరతుడు కూడా, జడభరతుడు వంటి సాధు పురుషులు, ఇంకా చెప్పాలంటే సుఖదేవ గోస్వామి వంటి సాధు పురుషులు కూడా సదా మౌనము వహించి ఉన్నటువంటి వారు. మరి అజ్ఞాన అంధకారంలో అల్పజ్ఞులైనటువంటి ఈ సామాన్య జనము ఆ సాధు పురుషులను, జడభరతుడు, ఉత్కలుడు, సుఖదేవ గోస్వామి వంటి మొదలైనటువంటి ఆ సాధు పురుషులను ఉన్మత్తులని, చెవిటివారని, ఎందుకంటే వాళ్ళు చెప్పేటువంటి లౌకికమైనటువంటి విషయాలను వాళ్ళు వినడానికి ఆసక్తిని కనబర్చరు కనుక చెవిటి వాళ్ళు అని. అలాగే వాళ్ళతో ఈ లౌకికమైనటువంటి విషయాలను వాళ్ళు మాట్లాడరు కనుక మూగవారని వాళ్ళు తలుస్తారు. ఎందుకంటే భక్తిలో పురోగమించిన వాడు భక్తిమయ జీవనంలో లేనటువంటి వారితో సంభాషించడానికి ఎక్కువగా ఇష్టపడడు. కానీ భక్తుల యొక్క సాంగత్యంలోనే ఉండడానికి వారు ఎక్కువగా స్నేహంతో ఉండటానికి చూస్తారు. అలాగే వారు అమాయకులైనటువంటి వారికి జ్ఞానబోధన కూడా గావిస్తూ ఉంటారు. అదే కదా ఇక్కడ సుఖదేవ గోస్వాములు వారు చేసినటువంటిది. కృష్ణ కథామృతాన్ని 7 పగళ్ళు 7 రాత్రులు ఎటువంటి నిద్ర ఆహారాలు లేకుండా, అంటే నిద్ర ఆహారాలు మాని బోధన చేసినటువంటి వాడు. సో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, దాదాపు ఇప్పుడు భక్తి రహితులతోనే నిండి ఉన్నటువంటిది. మరి భక్తిలో పురోగమించిన ఒక రకమైనటువంటి భక్తుడు భజనానంది అనబడగా, కొంతమంది గోష్ఠి ఆనందులైన భక్తులు కూడా ఉంటారు.
అంటే కొంతమంది భజనలో భగవంతుని గురించి కీర్తించడము, భజన చేయడంలో ఆనందాన్ని అనుభవిస్తుంటే, మరికొంతమంది ఇతరులతో చర్చిస్తూ ఆనందాన్ని అనుభవించేటువంటి భక్తులు కూడా భక్తి ప్రచారమును కావించి లోకంలో భక్తుల సంఖ్యను వృద్ధి చెందిస్తూ ఉంటుంటారు. అంటే ఇక్కడ భక్తిలో పురోభివృద్ధి చెందిన వాళ్ళు కొంతమంది భజనానందులుగా ఉంటే, కొంతమంది గోష్ఠి ఆనందులు. సో ఇద్దరి యొక్క లక్ష్యం కూడా భక్తిని ప్రచారం చేయడము, ఈ అమాయకమైనటువంటి జనులను ఉద్ధరించి వారి యొక్క జీవిత లక్ష్యాన్ని అనగా వారిని భక్తి మార్గంలోనికి నడిపించడమే. అదే ఇస్కాన్ సంస్థను స్థాపించి వారి గురువు గారి ఆజ్ఞ మేరకు ఈ పాశ్చాత్యులైనటువంటి, ఒక రకంగా చెప్పాలంటే నాగరికత ముసుగులో అనాగరికులుగా ఉన్నటువంటి వారందరినీ కూడా ఉద్ధరించినటువంటి వారు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో అలాంటి ప్రచారం చేసేటువంటి వాళ్ళు కూడా ఆధ్యాత్మిక జీవనమును ఇష్టపడని వారిని, ఎందుకంటే కొంతమంది ఈ ఆధ్యాత్మిక జీవనాన్ని ఇష్టపడకపోవడమే కాకుండా వారికి ఆటంకం కూడా కలిగించే వాళ్ళు కనిపిస్తూ ఉంటుంటారు. సో అలా ఆధ్యాత్మిక జీవనమును ఇష్టపడని వారిని తప్పించుకొని తిరుగుచుంటారు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, మత్వాతం జడమున్మత్తం కుల వృద్ధ సమంత్రిణః వత్సరం భూపతిం చక్రుః యవీయాంసం భ్రమే సుతం. మత్వా, ఆ విధంగా ఉత్కలుడు జడుడు అని, అంధుడు అని, మూగివాడని, చెవిటివాడని, ఉన్మత్తుడు అని కానప్పటికీ కూడా వారు భావించి, ఏ విధంగా అయితే బూడిద చేత కప్పబడినటువంటి అగ్ని జ్వాలారహితంగా ఉంటుందో ఆ విధంగానే ఆయన మహాజ్ఞాని అయినప్పటికీ కూడా వారికి ఒక ఉన్మత్తుని వలె గోచరించాడు, అజ్ఞాని వలె ఒక దేనిని చూడలేనటువంటి వాడు, దేనిని గురించి పట్టించుకోలేనటువంటి వాడు, దేనిని గురించి మాట్లాడలేనటువంటి వాడు, దేనిని గురించి వినలేనటువంటి వాడుగా, ఎందుకంటే ఈ భౌతికమైనటువంటి విషయాల నుండి ఆయన ఆ విధంగా విరక్తుడై ఉన్నటువంటి వాడు. ఆ విధంగా వారు భావించి, మత్వాతం ఉత్కలుడు బుద్ధిహీనుడని, జడ ఉన్మత్తం, జడం బుద్ధి లేనటువంటి వాడు, అన్ఇంటెలిజెంట్ ఫెలో అని. సో మత్వాతం జడం ఉన్మత్తం. సో ఆ విధంగా ఉత్కలుడు బుద్ధిహీనుడని, పిచ్చివాడు అని ఎవరు? కుల వృద్ధ సమంత్రిణః, వంశ పెద్దలు మంత్రులతో సహా భావించి, వత్సరం భూపతిం చక్రుః యవీయాంసం భ్రమే సుతం. సో కాబట్టి ఇక ఆయన యొక్క అనుజుడైనటువంటి, ఆయన యొక్క సోదరుడైనటువంటి ఆ భ్రమి యొక్క తనయుడైనటువంటి వత్సరునికి రాజ్య సింహాసనమును వసగగా, ఆ విధంగా ఆ భ్రమి యొక్క తనయుడు మరి ఆ ఉత్కలుడి యొక్క అనుజుడైనటువంటి వత్సరుడు మరి ఈ ప్రపంచానికి రాజు అయ్యాడు అంటూ అక్కడ జరిగినటువంటి, అంటే ధ్రువుడు అడవికి ఎగిన తర్వాత ధ్రువుని యొక్క రాజ్యంలో జరిగినటువంటి పరిస్థితులను గురించి ఆయన మరి విదురుడికి వివరిస్తూ ఉన్నటువంటి అంశాలు. సో మహాభాగవతుడైనటువంటి
బ్రహ్మానుభూతిలోనున్నటువంటి ఆ ఎందుకంటే పరబ్రహ్మ జ్ఞానం ద్వారా వికసించినటువంటి వాడు, ఈ దేహ బంధముల నుండి ముక్తి పొందినటువంటి వాడు, అంటే నిర్యాణంలో ఉన్నటువంటి ఆ ఉత్కలుడిని వీరు మరి బుద్ధిహీనుడని, పిచ్చివాడు అని తలచి ఆయన యొక్క అనుజుడైనటువంటి ఆ భ్రమి తనయుడైనటువంటి వత్సరునికి రాజ్య సింహాసనాన్ని వసిగగా అతడు ఈ భూమండలానికి, ఈ ప్రపంచమునకు రాజు అయ్యాడు విదురా అంటూ చెప్తూ ఉన్నటువంటిది. సో అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో ఒక రకంగా, ఎందుకంటే వాళ్ళ దృష్టిలో ఆయన ఆ విధంగా ఉన్నాడు కనుక మరి అక్కడ ఉన్నటువంటి వంశ పెద్దలు కానీ మంత్రులు కానీ బాధ్యత ఏంటి, రాజ్యాన్ని చక్రంగా పరిపాలించి, అంటే ఈ భౌతికమైనటువంటి విషయాలలో ఆలోచించినప్పుడు మరి వారికి ఉత్కలుడు సరైనటువంటి రాజుగా తోచలేదు. ఎందుకంటే ఈ బాహ్యమైనటువంటి ఈ బాహ్య ప్రపంచంలో, ఈ భౌతిక ప్రపంచంలో కామ్యకర్మలకు సంబంధించి ఇవన్నిటికీ అతీతుడుగా ఉన్నటువంటి వాడు ఆయన. సో కనుక వారిని, అంటే ఆ రజోగుణ సంబంధంలో ఉండేటువంటి ఈ కామ్యకర్మ రతులైనటువంటి కుల పెద్దలు కానీ వంశజులు కానీ, సో ఇప్పటికీ కూడా రాజరిక వ్యవస్థలో మనం చాలా సినిమాల్లో చూస్తూ ఉంటాం కదా, అలాగే రామాయణంలో చూస్తాము. వశిష్ఠుడు వాళ్ళకి వంశానికి మార్గదర్శకుడు, దశరథుడు వంటి వారు, రాముడైన ఆయన ఏది చెప్తే అదే చేస్తూ ఉంటారు. అంటే రాజగురువు ఉంటాడు, అలాగే ఇంట్లో కుటుంబంలో ఉండేటువంటి పెద్దవాళ్ళు కూడా. సో కాబట్టి దీన్ని బట్టి శ్రీల ప్రభుపాదుల వారు చెప్తుంది ఏంటంటే, పూర్వము రాజరిక వ్యవస్థలో కూడా నిరంకుశ ధోరణి లేనట్లుగానే తెలుస్తుంది. అది భారత మహాభారతంలో కూడా. ఎందుకంటే సాంప్రదాయంగా, అంటే వచ్చేటువంటి విధానంలో ప్రజా యొక్క అభిప్రాయమే ఎక్కువగా ఉంటూ ఉంటుంది కనుక మరి అక్కడ ధృతరాష్ట్రుడు గుడివాడు కనుక రాజ్య పరిపాలన చేసేటువంటి అర్హత, అంటే సరైనగా చేయలేరు, ప్రజలను రక్షించడం అనేటువంటిది సరిగా సాధ్యం కాదు కనుక అక్కడ ఆయనకి సింహాసనం ఇవ్వకుండా అతని అనుజుడైనటువంటి పాండురాజుకి సింహాసనం ఇవ్వడం జరిగింది. సో కానీ ఇక్కడ వీళ్ళు భౌతిక భావనలో చూసినటువంటి స్థితిలో ఉత్కలుడు ఆధ్యాత్మికంగా ఎంతో పురోభివృద్ధి చెందినవాడు కనుక భౌతిక భావనలలో అతడు జడుడుగా ఉన్నటువంటి కారణంగా అతనికి రాజ్య సింహాసనము ఇవ్వకుండా, ఎందుకంటే ప్రజలకు కావలసినటువంటి కామ్యకర్మలు ఇవన్నిటికీ దోహదపడే విధంగా వారు మార్పులు చేర్పులు, సింహాసనానికి తగినటువంటి వ్యక్తిని ఎన్నుకోవటము వంశ పెద్దలు మంత్రులు వాళ్ళంతా కూడా ఉంటారు అని చెప్తారు. ఇదే విషయాన్ని రామాయణంలో కూడా చూస్తాం. ఎప్పుడైతే కైకేయి దశరథుడిని వరాలు కోరుతుందో ఆ కుల పెద్ద అక్కడున్న వాళ్ళందరూ కూడా వాస్తవానికి అగ్రజుడుగా ఉన్నటువంటి రాముడు కావాలని ప్రజలందరూ కూడా కోరుకున్నటువంటిది రాముడు. చివరికి భరతుడు కూడా కోరినటువంటిది అది. సో కాబట్టి ప్రజల కోసం, ప్రజలను పరిపాలించగలిగేటువంటి దక్షత కలిగినటువంటి వారికి కోసం ఆ రాజ వ్యవస్థల్లో కూడా ఆ విధంగానే ఉన్నవి అనేటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటిది. సో ఈ విధంగా ఇక్కడ మరి ఈ 11వ శ్లోకంలో ఉత్కలుడు జడడు అని, పిచ్చివాడు అని భావించినటువంటి రాజవంశ పెద్దలు మరియు మంత్రులు ఆయన యొక్క తమ్ముడైనటువంటి ఆ భ్రమి కుమారుడిని అయిన వత్సరుణ్ణి రాజుగా నియమించారు. అంటే ఇక్కడ ముఖ్యంగా ఈ శ్లోకం మనకి
ఉత్కలుడు వాస్తవానికి చెప్పాలంటే ఉత్కల మహారాజుగా సంబోధించవచ్చు. ఎందుకంటే తదుపరి వారసత్వంగా మహారాజు కావలసినటువంటి వాడు ఆయన. ఆయన యొక్క అంతర్ముఖ ఆధ్యాత్మిక స్థితిని సాధారణమైనటువంటి వాళ్ళు అర్థం చేసుకోలేనటువంటి సందర్భం మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. ఆ విధంగా భావించారు అంటూ చెప్పబడినటువంటి దాంట్లో ఉన్న అర్థం కూడా అదే. మంత్రులు, కుల పెద్దలు ఉత్కలుడు బుద్ధిహీనుడని నిజమునకు పిచ్చివాడని తలచిరి. కానీ కాదు, వాస్తవం ఏంటి మరి? ఆయన ఎంతో ఆధ్యాత్మికమైనటువంటి మహోన్నతమైనటువంటి అంతర్ముఖ స్థితిని, ఆత్మానుభూత స్థితిని పొందినటువంటి వాడు. కానీ ఆ విషయాన్ని అర్థం చేసుకోలేనటువంటి ఆ కుల పెద్దలు, మంత్రులు, ఆయన తమ్ముడైనటువంటి భ్రమిని, ఆ భ్రమి కుమారుడైనటువంటి వత్సరుణ్ణి రాజుగా నియమించినటువంటిది. సో ముఖ్యంగా ఈ శ్లోకంలో మనం గమనించవలసినటువంటిది ఏంటంటే, లోక దృష్టి మరియు ఆధ్యాత్మిక దృష్టి మధ్య తేడా తెలుస్తూ ఉంటుంది ఇక్కడ. ఎందుకంటే ఆ విధంగా చేసినా కానీ ఉత్కలుడు ఏవి కూడా పట్టించుకోలేదు. ఎందుకంటే బాహ్య విషయాలపైన, ఈ భౌతికమైనటువంటి విషయాలపైన, ఈ లౌకికమైనటువంటి విషయాలపైన ఆసక్తి లేకుండా ఉన్నటువంటి వాడు ఉత్కలుడు. ఆత్మానందంలో మునిగిపోయినటువంటి వాడు ఉత్కలుడు, మహాభాగవతుడు. సమత్వ భావాన్ని పొందినటువంటి వాడు, ఈ దేహాత్మ భావనను వదిలివెళ్ళినటువంటి వాడు ఉత్కలుడు. కానీ సాధారణులకు మాత్రం, అల్పజ్ఞులైనటువంటి ఈ జనానికి మాత్రం ఉత్కలుడి యొక్క స్థితి జడత్వంగాను, పిచ్చితనంలాగాను కనిపించింది. వాస్తవానికి ఉత్కలుడి యొక్క స్థితి పరమహంస స్థితి కూడా చెప్పొచ్చు. ఎందుకంటే ఈ లోక వ్యవహారాల్లో ఆసక్తిని చూపకపోవడం, సాధారణులకు విచిత్రంగా కనిపించడం. సో దీనికి మనం ఇంతకుముందు చెప్పుకున్నట్లుగా పరమహంస స్థితిలో సుఖదేవ గోస్వాముల వారు బాహ్యంగా సాధారణుల కంటే భిన్నంగాను కనిపించినటువంటి వారు. కానీ ఎంతో వారి ప్రవచనాల్లో సుఖదేవ గోస్వాముల వారి గురించి చూస్తే, మరి జడుడు అనేటువంటి దానికి నిజమైనటువంటి అర్థం ఏంటి అంటే, ఇంద్రియ విషయాలపైన ఆసక్తి లేకపోవడం అనేది ఇక్కడ జడుడుగా చెప్తున్నారు, ఈ లోకంలో చెప్పబడేటువంటిది. ఎందుకంటే ఉత్కలుడికి ఇంద్రియ భోగ వాంఛలపైన ఎటువంటి ఆసక్తి లేదు. కానీ భాగవతం దృష్టిలో చూస్తే మనకి ఈ భౌతిక విషయాలపైన, ఈ ఇంద్రియ భోగ వాంఛలపైన ఆసక్తి లేకపోవడమే ఉన్నతమైనటువంటి జ్ఞాన సూచికగా చెప్తూ ఉన్నటువంటిది. కనుకనే ఉత్కలుడు ఆధ్యాత్మిక దృష్టిలో సంపూర్ణ స్థితిలో ఉన్నటువంటి వాడు. కనుకనే మనం ఎప్పుడు కూడా మహాత్ములను వారి యొక్క బాహ్య ప్రవర్తన ఆధారంగా అంచనా వేయకూడదు. ఈ విషయాన్ని సుఖదేవ గోస్వాముల వారి గురించి ప్రస్తావన వచ్చినప్పుడు భాగవతం ప్రారంభ అధ్యాయాలలో మనకి చెప్పబడుతూ ఉంటుంటుంది. సో ముఖ్యంగా దీని ద్వారా మనకు తెలుస్తూ ఉన్నది ఏమిటంటే, ఆత్మజ్ఞానుల యొక్క స్థితిని సాధారణ జనులు సులభంగా అర్థం చేసుకోలేరు. అంతేకాకుండా బాహ్యమైనటువంటి ప్రవర్తనల ద్వారా మహాత్ములను అంచనా వేయకూడదు. ఇదే విషయాన్ని ప్రారంభం అధ్యాయంలో మనకి మొదటి స్కందంలోని 4వ అధ్యాయంలో కూడా వస్తూ ఉంటుంది. సుఖదేవ గోస్వాముల వారి గురించి ప్రస్తావించినప్పుడు, ఈ లోకం పైన, ఈ భౌతికమైనటువంటి విషయాలపైన ఆసక్తి తగ్గడము అంటే ఆధ్యాత్మిక పురోభివృద్ధికి సూచనగా చెప్పుకోవచ్చు. మరి నిజమైనటువంటి జ్ఞానము అంతర్ముఖతను తెలియచేసేటువంటి జ్ఞానం. సో ఈ విధంగా
మరి బాహ్య దృష్టి, అంతర్దృష్టి అనేటువంటి అంశాలు మనకి 11వ శ్లోకంలో తెలియబడుతూ ఉన్నటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల